రవివర్మకి అందని ఒకే ఒక అందానివో. రేయ్, నన్ను చూసి గడగడగడ ఉడికిపోయేవాడే గాని నన్ను భయపెట్టేవాడు ఒక్కళ్ళేడేంట్రా? హలో గాయస్, ఈరోజు మనం ఒక వీడియో చేద్దాం. చాలా యూస్ఫుల్ వీడియో, అంటే మరీ ఎక్కువ అని కాదు కానీ పర్లేదు, యూస్ఫుల్ వీడియోని. ఓకే, అందరింటికి డోర్లు ఉంటాయి కదా. మీ ఇంటికి ఉన్నాయా డోర్లు? ఉంటాయి. అందరు పరదలు పెట్టుకోలే వాళ్ళు ఉండరు కదా ఈ టైంలో, అంటే ఈ సిచ్యువేషన్లో ఎవరు ఉండరు కదా. దానికోసం డోర్లు ఉన్నాయి కాబట్టి ఆ డోర్లు మనం ఓపెన్ చేసిన కొద్దీ, క్లోజ్ చేసిన కొద్దీ కిర్రు అని సౌండ్లు వస్తాయి కదా. ఆ కిర్ర అనే సౌండ్ పోకూడదమ్మా, ఓకేనా? టీలు కాఫీలు అలవాట్లేదు, ఏంటి అంటే మొత్తం ఊడవీకుదామని కాదు, డోర్ని మొత్తం తీసి ఊడవీకి పక్కకు పడేస్తే ఏం సౌండ్ రావు కదా అని కొంతమంది తెలివి ఉంటుంది. అది మనకు కూడా ఉంది, బట్ ఆ తెలివి కాదు మనది. దానికి ఒక చిన్న చిట్కా ఉంది, ట్రిక్ ఉంది. ఓకే, ఆ ట్రిక్తోని మనం ఆ డోర్ సౌండ్, కిర్ర అనే సౌండ్లు ఉంటాయి కదా, అవి ఇట్లా పోగొట్టచ్చు టోటల్గా రాకుండా. నాకేం తక్కువ చెప్పండి రా, మీ అందరికన్నా బాగానే ఉంటారుగా. ఓకేనా, అది ఎట్లనో మీకు చూపిస్తాను, చూడాలి. మరి ఎవరు కట్ చేయొద్దు. ఏదో ఆ పీక్ నవ్వుతీ అని కొంతమంది అనుకుంటారు, ఆ పీకినట్టే కానీ పీకుదాం తర్వాత. ఇప్పుడు మనం ఏం చేద్దామంటే ఆ డోర్ సౌండ్ ఎట్లా పోతుంది అనేది చూపిస్తాం. ఓకే, చూడండి, ఇది మా పాత డోరు. ఈ డోర్కి ఇప్పుడు ఎట్లుందా డోర్ చూడండి. ఈ డోర్కి ఇట్లా మనకు ఇవి అటాచ్ ఉంటాయి కదా, ఇది డోర్కి సంబంధించిన అటాచ్ ఉంటుంది. ఈ అటాచ్కు మనం ఏం చేయాలంటే, సబ్బు ఉందా, ఈ సబ్బు తీసుకోవాలి. ఓకే, ఇది ఎక్కడనే మెయిన్ అన్నట్టు, ఇందులోనే మనకు సౌండ్ వస్తుంది, కిర్వాన్ సౌండ్. ఓకే, అప్పుడు మనం ఏం చేద్దామంటే, ఇక్కడ ఇట్లా రాయాలి. కొంచెం తడి పెట్టుకొని రాసినట్టే కొంచెం స్ప్లిడ్ అవుతుంది. ఓకేనా, చూడండి, ఇట్లా రాయాలి. ఇట్లా రాసిండ్రంటే మొత్తం ఈ నుంచి ఇక్కడ దాకా టోటల్గా రాసేయండి. ఇదంతా కొంచెం రాయండి, సబ్బు పెట్టేసి, అది మన నీళ్ళు పెట్టి సబ్బు తడి ఉంటుంది కదా, అప్పుడు రాసేస్తే తర్వాత మనం ఏం చేద్దామంటే దీన్ని ఇట్లా క్లోజ్ చేయాలి. మళ్ళీ క్లోజ్ చేసి మళ్ళీ ఇట్లా చేయాలి. ఒక 5-6 టైమ్స్ చేయండి. క్లోజ్ చేసుకుంటా, మళ్ళీ ఓపెన్, మళ్ళీ క్లోజ్, మళ్ళీ ఓపెన్. ఇట్లా మీరు ఒక 5-6 టైమ్స్ చేసిండ్రంటే సౌండ్ రాదు, దాని అమ్మ కూడా రాదు. ఓకేనా, మొత్తం పోతుంది సౌండ్ అనేది. అర్థమైందా అందరికీ? అట్లనే చేయండి. ఏం చేస్తారు, డోర్కి అది ఉంటుంది కదా మన అటాచ్ చేసేది, అటాచ్ చేసానికి మొత్తం గీకేయండి టోటల్గా. అది సబ్బు ఉంది కదా, సబ్బుని తడిపి దాని మీద మొత్తం గీకేంటంటే మీకు సౌండ్ రాదు ఇక మొత్తానికి. ఓకే, అట్లా చేస్తే బెటర్. ఇంకోటి కూడా ఉంది, ఆయిల్ కూడా పోస్తే సరిపోతుంది, పోతుంది ఆ సౌండ్. అందరికీ తెలియక వాళ్ళని వీళ్ళని పిలిపిస్తారు. పిలిపించి సౌండ్ వస్తుందని చెప్పేసి పైసలంతా తగిలేస్తారు కదా, అసొంటోళ్ళకు ఈ చిట్కా చాలా ఉపయోగపడుతుంది. ఓకే, అందరికీ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోలు కావాలనుకుంటే బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడే బాయ్ చెప్పా, కొంచెం సబ్స్క్రైబ్ చేసుకోండి గైస్. ఇటువంటి వీడియోలు ఇంకా చాలా వస్తాయి, మంచి చెప్తా, వెరైటీగా ఉంటాయి. ఓకే, తెలిసిన వాళ్ళు అయితే ఓకే, అంటే నాకు తెలుసు అని చెప్పేయండి, నడుతుంది. తెలియని వాళ్ళు తెలియదని చెప్పండి. ఎట్లా వచ్చింది మీరు ఒకసారి ట్రై చేయండి, ఇప్పుడే ట్రై చేయండి. ఇంట్లో ఎవరికన్నా సౌండ్ వస్తే, ఇట్లా మీ డోర్లో ఏమన్నా సౌండ్లు వస్తే
జస్ట్ తీసుకొని పెట్టేసి చూడండి. మీకు సౌండ్ పోయింది అని అంటే నాకు కామెంట్ చేయండి. పోలేదంటే పొట్టు తిట్టారు కింద. ఓకేనా? పొట్టు తిట్టి నడుతుంది. నేనేమన్నా ఓకే. నచ్చిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఇంతకుముందు చెప్పినా కదా, మళ్ళీ ఎందుకు ఇప్పుడు అవసరం. బాయ్.